돔 텐트에 대한 흥미로운 경험을 찾고 계신가요? 투명 돔 텐트 펜션 원터치 텐트는 자연과의 완벽한 조화를 이루는 독특한 선택입니다. 이 글램핑용 버블하우스는 투명한 디자인 덕분에 주변 경관을 360도로 감상할 수 있어 마치 자연 속에 있는 듯한 기분을 선사합니다. 원터치 구조로 간편하게 설치할 수 있어 캠핑 초보자도 부담 없이 사용할 수 있습니다. 또한 내부 공간이 넓어 가족이나 친구들과 함께하는 소중한 순간을 더욱 특별하게 만들어줍니다. 자연의 소리와 별빛을 만끽하며 이 특별한 경험을 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.